މާނައަކީ މަނިކުފާނު އެނބުރި ވަޑައިގަންނަވާފާނެތޯ ޖަލަށް؟ އާދެ، އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ އެނބުރި ރާއްޖެ ދާނަން. ދެން އެއީ ޖަލަށް ކަމަށް ވެއްޖިއްޔާ ޖަލަށް. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ އެނބުރި ރާއްޖެ ދާނަން. އަޅުގަނޑުގެ ހަޔާތް އަޅުގަނޑު ދުލެއް ނިމެންދެނެއް ރާއްޖޭން ބޭރަކު އަޅުގަނޑު އުޅޭކަށް ގަސްތެއް ނުކުރަން. އަދި ކުރިއަށް މިއޮތް ރިޔާސީ އިންތިހާބުގެ ކުރީގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ރާއްޖެ ދާނަން.